อนุญาตเด้อบอสโจเด้อ ครับ มื้อนี้ตั้งหน้าตั้งตามาตั้งแต่สุวรรณคูหา สวัสดีครับทุกๆคนครับ ผมตกใจเลยไหม นอนอยู่เสดิร์ดเลย โทรศัพท์มาสามรอบ ใหญ่หน้างานพะนะ จะได้บุกมาฮอดอุบลราชธานี มันข้องใจ มันข้องใจ ข้องใจเรื่องทีมงานนั่นล่ะ อันนี้อยู่ใต้โรงแรมเด้อครับนี่ ผมเช็คเอาท์ออกมา ผมสิไปโคราช โอ้ย ผมสิไปเขมราฐ ในอุบล เจ้าเดินทางมาแต่พุ้นน่ะ เกือบ 500 กิโลขาเดียว มาหาผมนี่นะ แม่น มันข้องใจเรื่องนี้ล่ะ เรื่องที่ว่าเขาเจ้าออกคลิปไป มันเห็นแล้วมันอดบ่ได้เด้ มันคล้ายๆแบบเฮานี่เป็นตัวอีหยัง ตัวสิสังคมรับบ่ได้ หรือตัวเขาเจ้าบ่ได้ เฮาไปเฮ็ดอีหยัง จึงถามบอสโจว่า เขาเจ้าเป็นจั่งซี้บ่ แล้วเฮาผิดอีหยัง แต่ว่าที่ผ่านมายายแหลมก็บ่ได้เป็นจั่งซั้นเด้ พญายาวก็บ่ได้คิดจั่งซี้เด้ บัดพ่อเจ้าสิมา ผมก็แปลกอยู่ว่า เพิ่นคือคิดจั่งซั้น ไอ้คำม่อนคือกัน เคยมีหยังกันบ่ เอ้า บ่เคย ถามอีหลี บ่เคยมีปัญหาจักเทื่อ เรื่องอาจารย์แหลมก็คืออาจารย์แหลม ให้เกียรติเพิ่นเด้ ศิลปินต้องให้เกียรติผู้อาวุโส ครับ แล้วก็ ซุม เคยอยู่นำกันบ่ เอากับยายแหลม บ่เคย บ่เคยอยู่ ตลกเพชรปิ่นทอง ตลกเสียงอีสาน บ่เคย ตอนนั้น บ่เคย บ่เคย เอ้า แต่ว่าหั่นรู้จักกัน คุยกันแบบสันติพี่น้องเด้ ครับ บ่ แล้วก็บ่เคยมองเพิ่นไปในทางที่เสียหาย อาจารย์แหลมอะ จั่งเอาแนวนี่คือกัน เอาแนวซุมมอดนี่คือกัน บ่เคย ครับ บ่เคยเว้าเคยจา แล้วก็บ่เคยทำให้เขาเจ้าเสียใจอิหยังจักอย่างเลย เขาเจ้าก็บัดเห็นเฮาว่าสิมาวงสาวน้อย เขาเจ้าคือเว้าแนวนี้ ที่เฮาข้องใจว่า บอสโจคิดจั่งใด บ่ ทีแรกก็ผมคือเว้าเล่นๆเนาะ ตอนแรกเนาะก็คิดว่า เออ เอาใหญ่ลาวสิมาเด้อ เอาใหญ่ลาวมาสมัคร บัดนี้ก็ ทีแรกเว้าเล่นๆนะ เว้าเล่นเปรยๆ เพิ่นก็ เห็นบ่ มื้อ ขนาดมื้อถ่ายออกคลิปเห็นบ่ เออ ลาววางไหนไว้ยาว ลาวว่ามาเลย เออ แฮ่งดีเห็นบ่ แฮ่งดี เออ มาสู้ขึ้น อันนั้นอันนี้เพิ่นว่านั่นน่ะ เออ ลาวว่าเอาใหญ่ตลกคุณภาพจั่งซั้นมาเลยครับ รับเลยบอส รับเลย เออ ผมก็เลยเว้าเล่นมื้อนั้นเฮ็ดคลิปแม่นบ่ว่า เออ ถ้ารับคือไล่ออก เออ แม่นบ่ อันนั้นคือเฮ็ดคลิปเล่น เออ บัดนี้หลังไมค์บัดนี้ เอา หลังไมค์ติ เป็นจั่งซั้น บัดเฮาว่าได้ยินข่าวว่าสิมาอีหลี คือกลับลำ คือกลับคำบอก นี่ล่ะ ผมไปพ้ออยู่อันกุสุมมื้อนั้น เออ ไปเล่นอยู่สาวน้อยลำเพลินโชว์ เออ ขึ้นเวทีนำกัน เออ ลงฮ้านมา เห็นนั่งคุยกันกับไอ้คำมอด นั่งคุยกันอยู่หลังรถ ไอ้คำมอดว่าสิถ้าเอาใหญ่หน้างานมา สิบ่ไปต่อพะนะ เอ้า คือคิดจั่งซั้นวะ ผมก็แปลกอยู่ มันจั่งใด๋ล่ะบอสโจ เพิ่นบอกว่าความตั้งใจเฮาเนี่ยก็อยากสามารถร่วม อยากสามารถสร้างสีสันให้กับสาวน้อยแหน่ สิได้ส่ำใดมันก็เรื่องอีกเรื่องหนึ่ง ครับ อยากมาอาศัยไฟเผิงบารมีของวงสาวน้อยเนาะ แข็งแรงดีอยู่เนาะตอนนี้ ก็แข็งแรงอยู่ สุขภาพ เจ็บปีกก็ดังโป่งอยู่ แต่ว่าอยากข้องใจว่าซุมสิมาเล่นนำกันนี่คือเว้าแนวนี้ เฮากะเฮาถามสิว่า คันแม่นว่าเฮามาอีหลีนี่ บอสโจนี่สิเคลียร์ได้บ่ เอาสมมุติ ปกติเจ้า เดี๋ยว ปกติคือเจ้าสิไปหลังฮ้านเนาะมื้อนี้ แม่น โอ้โห สิว่าสิไปหลังฮ้านเด้ ได้ยินข่าวว่าอยู่นี่มานี่เลยเด้ ให้มันแจ้ง บางทีเอา ถาม เข้าใจ ผมว่าเอาแฟนคลับโหวตมึงเอาโลด ถามแฟนคลับแฟนเพลงครับ ใผอยากเห็นเอาใหญ่ อันนี้ช่องเอาใหญ่เนาะ แม่นครับ ใผอยากเห็นเอาใหญ่หน้างาน ขึ้นเวทีสาวน้อยเพชรแพงโดยบ่เกี่ยวกับยายแหลม บ่เกี่ยวกับคำมอด บ่เกี่ยวกับพญาเงา คอมเมนต์มาใต้คลิปนี้เลยครับ ครับ คอมเมนต์มาใต้คลิปนี้เลย เดี๋ยวผมไปเคลียร์มื้อแลง ครับ ครับ เอาจังซั่น บัดนี้มาแล้วก็สิกลับถิ่มซื่อๆนี่ติ ฮะ มาแล้วก็สิกลับถิ่มซื่อนี่ติ กลับซื่อๆนี่แหล้ว 500 กว่ากิโลเนี่ย แม่น นี่น้ำมันยังนี่เราจะพอเด้ มาจากหนองบัวลำภู แม่น ออกจากหนองบัวไปบ้าน 75 กิโลเลย ตัวนอนหลับอยู่ติมื้อคืน โอ้ย เตะหมาแต่ตัวชื่อมื้อคืน โอ้ มาเอา ศูนย์แห้ง ก็ขอฝากคำบอกเลยนะครับ ครูบาอาจารย์เด้อ อาจารย์แหลมเด้อ อย่าคิดว่าน้องนงสิไปลบหลู่ อย่าเชื่อน้องนงว่าสิไปอีหยังเกินความสามารถของอาจารย์ ยาวคือกันนั่นล่ะ และก็มอดคือกันเด้อ จงเข้าใจอ้ายชายเด้อ คำเด้อ คิดดีๆ แล้วก็คนเฮามันอยู่ต้องอยู่แบบสังคม ฟังแต่ว่าหมอลำหมู่ บ่แม่นหมอลำซิ่ง แล้วก็แล้วบ่แม่นโชว์เดียว จงคิดดีๆ แล้วก็ทางบอสเขาก็ อันใดเล่าว่านั่นก็ขออภัยเอาไงเด้อ ครับ เพื่อคำเว้าที่พ่อแหลม หลังจากเฮ็ดคลิปนำกัน ลาวอยากเว้าล่วงเว้าเลยผู้เฒ่าเนาะ เออ เทิง พ่อยาวแหละ เดี๋ยวพ่อยาวเรามาเรื่องนี้ล่ะ เดี๋ยวผมสิเคลียร์มึง ก็บ่ได้ถือเพิ่นดอกครับ ก็บ่ได้ถือเพิ่นเด้อบอสเด้อ ครับ ก็เพิ่นบอกมาก็คือว่าคุยให้เข้าใจซื่อๆ ว่าเขาเจ้าคือเว้าไปจั่งซั้น ครับ เท่านั้นล่ะ ก็เรื่องมันแค่นี้ล่ะ เอา เดี๋ยวถามแฟนคลับของช่องเอาใหญ่มึงว่า ใผอยากเห็นเอาใหญ่หน้ายานประจำสาวน้อยแพง คอมเมนต์มาใต้คลิปนี้เลยครับ